రంగురంగుల చేపలు బావా, రంగురంగుల చేపలు ఉన్నాయి ఇందులో. దగ్గరికి రంగురంగులు ఉన్నాయి. అమ్మ దగ్గరికి సడన్గా ఏ రంగురంగుల చేపలు ఉన్నాయి చూడండి మీరు. అందులోని అది ఎందుకు చూడు పొడుగ్గా అది ఎగురుతుంది, అదేంటిది? ఏ రొయ్యలు కూడా ఉన్నాయి ఇందులో, బతికే ఉన్నాయి అన్నీ. అది చూడు రంగు చేప, ఫిష్ ట్యాంకులో ఉంటాయి ఆ చేపలే. ఇంకా రొయ్యి పడిపోయింది. ఏమిడు తీస్తారు ఇప్పుడు చూద్దాం. మళ్ళీ పడుతున్నారు. ఇక్కడ చూడు అగో చేపలు అవల్లకి. అయ్యో పాపం పెద్దది పడితే బాగుండు వస్తాను. మీరు ఇలా తీసేసినప్పుడు ఎన్ని వెళ్ళిపోతున్నాయో. అయ్యో లేవు. అదిగో అదిగో రై చూడు ఇలా నుంచుంటున్నాయి. అయ్యో ఎగిరిపోతున్నాయి, మీరు తీస్తున్నారు కానీ. మరి పడుతున్నారు కదా కష్టపడి. పెడతామమ్మా, జారుతుంది జారుతుంది. ఏం చేస్తావు? చూడు బాగా ఎగురుతున్నాయి ఇలా.